少林劍咧都係光中帶油，速度咧快而準，動作清晰而不含糊。朝天真好難做，俾多啲掌聲啦！由細練到大先做到㗎喎。有劍花、雲劍、外擺連、坐馬、三拍腿、轉圈、旋風腿、一字馬、舞劍、雲劍、舞劍花、刺劍、哇，唔簡單喎！到堂女起身，係啦，撩劍、剪劍，哇，好勁啊！由一字馬由前邊單俾大力啲嘅掌聲喎！